อนแลงใกล้ค่ำมื้อนี้ผู้ข้าพาทองคำมาชมเอาภาพบรรยากาศ หน้าผาถ้ำเหวเด้อพี่น้องเอ้ย หน้าผาถ้ำเหว มาให้เบิ่งมาให้ชม นี่คือภาพบรรยากาศถ้ำ ถ้ำยาคูเบียอะไรนี่ ถ้ำพระยาคูเบีย อยู่บ้านนาอ่าง ตำบลนาตาลได้ ถ้ำหน้าผาได้พี่น้อง อันนี้ นี่คือถ้ำพระถ้ำหน้าผา อยู่บ้านนาอ่าง ตำบลนาตาล อำเภอเต่างอยแหละนี่ ถ้ำแต่มีถ้ำหน้าผาได้ผู้ ถ้ำหน้าผา มีถ้ำอยู่หลายถ้ำได้นี่ นี่เป็นถ้ำแต่ว่าอยู่หน้าผาได้ แม่นเฮาจะเข้าถ้ำก็ต้องเหยียบต้นไม้ได้ ขึ้นต้นไม้ปลายไม้ลงมาแล้วสิย่างเข้าถ้ำได้เลยได้ นี่คือภาพบริเวณหน้าผาหน้าถ้ำว่าง่าย ไผจะลงถ้ำนี่ก็พุ้นแล้ว ป้ายคือง่าไม้แล้วก็ย่างมาจากง่าไม้ก็ย่างเข้าถ้ำได้ นี่คือภาพบรรยากาศถ้ำหน้าผา ถ้ำพระบ้านอ่าง ตำบลนาตาล หรือว่าถ้ำตาพ่อ ถ้ำตาพ่อแหละนี่ หรือว่าถ้ำยาคูเบียแหละพี่น้องนี่ ผู้ข้าปานคำผสมเอาภาพบรรยากาศในถ้ำยาคูเบีย มาให้เบิ่งมาให้ชมได้ นี่คือภาพถ้ำพระ อยู่บ้านอ่าง ตำบลนาตาล อำเภอเต่างอยแหละนี่ ถ้ำพระได้ ถ้ำหน้าผา ไผบ่จักกะ ผู้ข้าปานคำผสมเอามาให้เบิ่ง นี่คือถ้ำหน้าผา ถ้ำพระในตำนาน อาจารย์น้อยเห็นผีกองก้อยกันนะถ้ำนี่แหละนี่ มานอนคืนแรกได้ 2 ทุ่ม เพิ่นเห็นผีกองก้อย เพิ่นนอนสถานีได้ เพิ่นอยู่บ่ได้ เพิ่นว่าเพิ่นย้าน เพิ่นย้าน นี่แหละถ้ำนี่แหละพี่น้องนี่ ถ้ำพระ ถ้ำตาพ่อ บ้านอ่าง ตำบลนาตาลนั่นนี่ ถ้ำยาคูเบียแหละนี่ ถ้ำนี่ใหญ่นะ ถ้ำใหญ่หม่องนี่ นี่คือภาพบรรยากาศถ้ำหน้าผา อยู่บ้านนาอ่าง ตำบลนาตาล ท่าตาพ่อ ผู้ข้าปาทองคำผสมเอาภาพบรรยากาศถ้ำหน้าผา เอามาให้เบิ่งมาให้ชม นี่คือภาพถ้ำพุ้นแหละนี่ ถ้ำเทิงๆ หน้าผาเด้พี่น้อง ถ้ำนี่อยู่หน้าผาเด้ บ่มีไผขึ้นพิสูจน์ได้ว่ามีหยังในถ้ำนะ เพราะว่ามันสูง มันสูงพี่น้อง มันสูง ยังบ่มีไผกล้าขึ้นไปเบิ่งได้ ว่าในถ้ำเทิงๆ นั้นมีหยังเนาะนี่ นี่คือภาพถ้ำหน้าผา บ้านนาอ่าง ตำบลนาตาล อำเภอเต่างอยแหละนี่